single chinode new love full of fresh sugar patta. फ्रेंड्स डेमो तो चूसा क्रेंड्स मेरते मतलब वीडियो मैं इंस्टाग्राम चूँ लेकिन टेलीग्राम चैनल चूँ ओके चला क्लासिक वीडियो मतलब चला स्मूथ उठदेफिटे ना मेन सांग चेयर की कारण मैं सब्सक्रैबर चाल रोज ना कामेंट मन को इंस्टाग्राम का अड़ा सिंगि सांगमनी ओके डेफिनेटली नस्तुंदी चला क्लासिक नचते लाइक मर्चिपो चला स्मूथ उठदी नेबे मत वीडियो इंस्टाग्राम चूँ डेफिनेटली नस्तुंदी फ्रेंड्स ओके वीडियो नचते लाइक मर्चिपो फ्रेंड्स प्लीज कोई सपोर्ट चेयंडी ओके इपड़े मनम टाइम वेस्ट एडिटिंग स्टार्ट दीन कोसम मन को अलर्ट मोशन ऐपी ओपन चेसी क्लीन चुपता नैन रिक्वेस्ट मोतम वीडियो चूँ फ्रेंड्स ओके इपड़े ना अलर्ट मोशन ऐपे ओपन फ्रेंड्स इकड़ते चूँ अलर्ट मोशन ऐपने ओपन आलरे ऐप लिंक डिस्क्रिप्शन इच्छा ओके वीडियो चिन्ह उबी वीडियो मोतम चूँ ओके चूसन तरह नचते लाइक चयें ओके चला सिंपल फोटो की याडे को चूँ के इंदो फ्लाश एफेक्ट कंपनी वीडियो मोतम चूस्ते चला मंचे वस्तु इनर फीलिंग मोतम चूँ ओके इंकोटे डिस्क्रिप्शन प्रीसेट लिंक इच्छा बीट मार्क प्रीसेट एंड सेकेपेट प्रीसेट लिंक अभी इंपोर्ट प्रीसेट सपोर्ट एक्सएमएल यूज रूपना यूज चयी सरना इकड़े नीते बीट मार्क इच्छा आ बीट मार्क इंपोर्ट इक चूँ मन को स्टार्ट इलागैते उमें स्टार्ट कोई सैकंडस ना लगो एंतो अंतर मतमे लगने ओके इला इंतवर क्लेसा सेलैक् इक मन को पैन इमेज अनेकली इकड़े डिस्क्रिप्शन वीडियो लिंक इच्छा आ वीडियो ऐडी ओके लिरिकल वीडियो एंडदी आ वीडियो मेरे ऐडे चुस्को इक चूँ मन को लिरिकल वीडियो उ मन को पर्फेक्ट सैटी वीडियो चेयर के मन को चाल टाइम पड़ती काबाटी नैन इंको टाइम को लिरीक्स डिस्क्रिप्शन उ डोन लिरिकल वीडियो ने फिंगर तो इलागैते लांग प्रेस किंदी मन को लगो उ लगो किंदे मन को लिरीक्स अने इलागैते वस्तु चला बहुत ओके इकमे इलागैते लेर जरूको करेक्ट मन को 10 सेकंड 7 मिली सेकंड वरक उ करेक्ट उ इकड़े इकड्चे इक मन को 11 सेकंड 7 मिली सेकंड फोटो एंड वरक ऐडी चाल मंदू इकड़ मन को रेड लाइन उदा पैन दाँ चूसी फोटोस अने याडेक इक मन को प्लस इमेज अनेकली इकड़ी एवरते फोटो याडेनारो वाल फोटो अच्छे सेलैक्टी इक चूँ फोटोस अने याडो फस्ट फोटो सेलैक्ट पैन थ्री डॉट्स मैं क्लीको फुल स्क्रीन ओके मल्ल इक मन को बीट मार्क एंतो अंतर उच्च एक्सट्रा पार्ट ने कटो मल्ल क्लस मल्ल इंको फोटो ओके फोटो पैन थ्री डॉट्स मैं क्लीको फुल स्क्रीन ओके इलागैते एंड वरक ऐडी बीट मार्क चूसको ओके बीट मार्क चूसको याडेक मैं चला पर्फेक्ट सैटी इक चूँ नीन अन्नी फोटो याडी चूपा बीट मार्क चूसी नेन ऐडते चूपा सरना फ्रेंड्स इकड़ते चूँ ने एंड वरक चला ईजी अच्छे फोटोस अने याडेक फोटो कावे टेलीग्राम चैनल पक्का पड़ता अड़कते डोन सरना इक चूँ नीन पैन बीट मार्क चूसको याडते फोटो ना दर अन्नी फोटो लेकड़ों तो नीन फोटो ने टू टू टाइम अच्छे याडेक ओके ओके इलागैते मेरते ऐडको मे फोटो का एवरना फोटोस ऐडते फेवरेट ऐक्टर आईना ओके इकड़े को वीडियो चूँगी इकड़े स्टार्टे सेकेंड प्रीसेट इंपोर्ट अभी इंपोर्ट मेरे दाने फस्ट आफ्आल ओपन चुस्को बैक ओपन चुस्को ओके इक चूँ सेकेंड प्रीसेट ओपन इक मन को फोर एफेक्ट उ मन को फोर फोटोस उ फोर फोटोस की मन को वेरे वेरे एफेक्ट उबी इक मन को स्टार्ट एफेक्ट उ दाने तरह यह एफेक्ट उ दाने तरह इधी उ दाने तरह इंकोट उ ओके इकड़े फस्ट आफ्आल मेरे फस्ट फोटो एंते सेलैक् मन को एफेक्ट आपशन कापीको ओके फस्ट फोटो एफेक्ट का मल्ल मनमे बीट मार्क प्रोजेक्ट ओपन चुस्म ओके
ఓపెన్ చేసిన తర్వాత ఇక్కడ మీరు ఏం చేస్తారు అంటే ఇక్కడ మనకు లిరిక్స్ ఏదైతే ఉందో ఆ లిరిక్స్ తర్వాత ఇక్కడ చూ మనకు ఫస్ట్ స్టార్టింగ్లో మనకు ఒక ఫోటో వస్తుంది కదా, ఆ ఫోటోని సెలెక్ట్ చేసుకొని కింద ఎఫెక్ట్ ఆప్షన్ ఒకళ్ళు ఈ ఒకటే ఫోటోకి అప్లై చేయండి. ఓకే, ఏదైతే మనకు ఈ ఫోటో ఉంటుందో ఈ ఒకటే ఫోటోకి అప్లై చేయండి. ఓకేనా, ఫస్ట్ ఫోటోకి మాత్రమే అప్లై చేయండి. మనకు ఇలాగైతే వస్తుంది. మళ్ళీ బ్యాక్ వచ్చి మళ్ళీ నేను ఏదైతే ప్రాజెక్ట్ ఇచ్చాను మీకు అదైతే ఓపెన్ చేస్తే ఇక్కడ మనకు సెకండ్ ఫోటో ఉంటుంది. ఓకే, ఈ ఫోటోని కూడా సెలెక్ట్ చేసుకోండి. కింద ఎఫెక్ట్ ఆప్షన్ ఒకళ్ళు దీన్ని కూడా మీరు అయితే కాపీ చేసుకోండి. ఓకే, ఈ ఫోటో ఎఫెక్ట్ కూడా కాపీ చేసుకోండి. మళ్ళీ మనం బీట్ మన ప్రాజెక్ట్ అయితే ఓపెన్ చేసుకుందాం. ఓకే, మళ్ళీ ఇక్కడ మనకు ఏదైతే ఫస్ట్ ఫోటోకి యాడ్ చేసుకున్నామో దాని తర్వాత మనకు ఇంకో ఫోటో వస్తుంది కదా, దాన్ని కూడా మీరు ఒకటే ఫోటోకి అప్లై చేసుకోండి. ఓకే, ఈ టూ ఫొటోస్కి మీరు అయితే డిఫరెంట్ ఎఫెక్ట్ అయితే యాడ్ చేసుకోండి. ఓకే, దీనికోసమే ఇచ్చారు మీకు టూ ఫొటోస్ అనేది. ఈ టూ ఎఫెక్ట్ అయితే యాడ్ చేసుకోండి. మళ్ళీ బ్యాక్ వచ్చి మళ్ళీ నేను ఏదైతే ప్రాజెక్ట్ ఇచ్చాను మీకు అదైతే ఓపెన్ చేసుకోండి. ఇక్కడ మనకు థర్డ్ ఫోటో ఉంటుంది. ఓకే, ఇది మనకు థర్డ్ ఫోటో సెలెక్ట్ చేసుకోండి. ఇక్కడ మనకు ఎలా ఉండదు అంటే ఇక్కడ మనకు ఏదైతే థర్డ్ ఫోటో ఉందో ఇదైతే ఫ్లాష్ ఎఫెక్ట్ అయితే ఉంటుంది ఇది. దాని తర్వాత మనకు అది కూడా ఫ్లాష్ ఉంటుంది కానీ డిఫరెంట్ ఫ్లాష్ అయితే ఉండదు. కాబట్టి ఇక్కడ మనకు ఏదైతే థర్డ్ ఫోటో ఉంటుందో దాని సెలెక్ట్ చేసుకోండి. కింద ఎఫెక్ట్ ఆప్షన్ ఒకళ్ళు కాపీ చేసుకోండి. ఓకేనా, కాపీ చేసుకొని మళ్ళీ మనం ఏదైతే బీట్ మార్క్ ప్రాజెక్ట్ ఉందో అదైతే ఓపెన్ చేసుకుంటున్నా. ఓపెన్ చేసిన తర్వాత ఇక్కడ మీరు ఏం చేస్తాను అంటే, ఓకే ఇప్పుడు మనం ఇందాకే సెకండ్ ఫోటోకి ఏదైతే అప్లై చేసుకున్నామో ఇక్కడ వచ్చండి మీరు. ఓకే, వచ్చిన తర్వాత దాని తర్వాత మనకు మూడో ఫోటో ఉంటుందా దాంతో సెలెక్ట్ చేసుకోండి. కింద ఎఫెక్ట్ ఆప్షన్ ఒకళ్ళు ఫేస్ట్ అయితే చేసుకోండి. ఓకే, ఇక్కడ మనకు మూడో ఫోటోకి అప్లై చేసుకోండి. ఈ మూడో ఫోటోకి అప్లై చేసిన తర్వాత ఇక్కడ మీరు ఏం చేస్తాను అంటే దాని తర్వాత మనకు ఏదైతే టూ ఫొటోస్ వస్తుందో ఆ టూ ఫొటోస్ని మీరు అయితే వదిలేసేయండి. దాని తర్వాత ఇంకో ఫోటో, ఓకే, ఇలాగైతే యాడ్ చేసుకోండి. మళ్ళీ ఇక్కడ మనకు ఏదైతే ఫోటో వస్తుందో దాన్ని అప్లై చేసుకున్నాం కాబట్టి మీరు ఫస్ట్ థర్డ్ ఫోటోకి అప్లై చేసుకోండి. దాని తర్వాత ఏదైతే టూ ఫోటో వస్తుందో దాన్ని వదిలేసేయండి. మళ్ళీ దాని తర్వాత ఒక ఫోటోకి అప్లై చేయండి. మళ్ళీ టూ ఫొటోస్కి వదిలేసేయండి. ఓకే, మళ్ళీ ఇంకో ఫోటో. ఓకే, ఇలాగైతే మీరు ఎండ్ వరకు అయితే యాడ్ అయితే చేసుకోవాలి. ఫస్ట్ ఒక ఫోటో, దాని తర్వాత టూ ఫొటోస్ని వదిలేసేయండి. మళ్ళీ ఇంకో ఫోటో, మళ్ళీ దాని తర్వాత టూ ఫొటోస్ని వదిలేసేయండి. ఇలాగైతే మీరు ఎండ్ వరకు అయితే యాడ్ అయితే చేసుకోవాలి. టూ టూ ఫొటోస్ని మీరు అయితే వదిలేసేయండి. దాని తర్వాత మనకు ఏదైతే ఫోటో వస్తుందో దానికి మాత్రమే అప్లై చేసుకోండి. ఇక్కడ చూడండి, మనకు ఈ ఫోటోకి అప్లై చేసుకున్నాం. మళ్ళీ టూ ఫొటోస్ని వదిలేసిన మళ్ళీ ఈ ఫొటోస్కి అయితే అప్లై అయితే చేసుకున్నాం. కాబట్టి కనిపిస్ కాకుండా యాడ్ అయితే చేసుకోండి. మీకు సింపుల్గా అయితే తెలిసిపోతుంది. కాబట్టి మీరు మధ్యలో మాత్రం టూ ఫొటోస్కి మాత్రమే అప్లై చేసుకుంటే ఫ్లాష్ ఎఫెక్ట్ అనేది చాలా క్లీన్గా అయితే వస్తుంది. ఓకే, ఇక్కడ చూడండి, నేను మధ్యలో టూ టూ ఫొటోస్కి వదిలేసి యాడ్ అయితే చేసుకుంటున్నాను. ఓకే, ఇలాగైతే యాడ్ అయితే చేసుకున్నాం. మళ్ళీ బ్యాక్ వచ్చేయండి. మళ్ళీ నేను ఏదైతే ప్రాజెక్ట్ ఇచ్చానో మీకు అదైతే ఓపెన్ చేసుకోండి. ఓకే, ఓపెన్ చేసిన తర్వాత ఇక్కడ మనకు లాస్ట్లో ఒక ఫోటో ఉంటుంది కాబట్టి దాన్ని కూడా సెలెక్ట్ చేసుకోండి. కింద ఎఫెక్ట్ ఆప్షన్ ఒకళ్ళు ఈ ఫోటోకి కూడా కాపీ చేసుకోండి. మళ్ళీ మనం బీట్ మార్క్ ప్రాజెక్ట్ అయితే ఓపెన్ చేసుకుందాం. ఓకేనా, ఓపెన్ చేసిన తర్వాత ఇక్కడ మీరు ఏం చేస్తాను అంటే, ఒక్క నిమిషం, ఇక్కడ మనం ఏం చేద్దామంటే ఇక్కడ మనకు మధ్యలో ఏదైతే టూ ఫొటోస్ వదిలేసినామో ఆ టూ ఫొటోస్కి అప్లై చేసుకోండి. సరేనా, ఇక్కడ చూడండి, మనకు టూ ఫొటోస్కి మాత్రమే అప్లై చేసుకోండి. ఓకే, ఒక ఫోటోకి వదిలేసి టూ ఫొటోస్ ఏదైతే ఉన్నాయో ఆ టూ ఫొటోస్కి అప్లై చేసుకుంటే మనకు దీంతో మనకు టోటల్ ఎడిటింగ్ అయితే కంప్లీట్ అవుతుంది. కాబట్టి మీరు మధ్యలో మనకు ఏదైతే టూ టూ ఫొటోస్ వదిలేసినామో ఆ ఫొటోస్కి అప్లై చేయండి. నేను కొన్ని ఫొటోస్కి చెప్తున్నా, మీరు అయితే అన్ని ఫొటోస్కి అయితే అప్లై అయితే చేసుకోండి. ఓకే, ఇలాగైతే అప్లై చేసుకోండి. ఓకే, ఇలాగైతే మనము ఫోటోకి టోటల్ ఎఫెక్ట్ యాడ్ చేసిన తర్వాత ఇక్కడ మీదైతే ఒకసారి స్టార్టింగ్లో వచ్చి ఇక్కడ మనకు కింద ప్లేస్ కానీ ఇక్కడ మనకు పైన ఇమేజ్ అనేటిలోకి వెళ్ళి మీకు లాస్ట్లో ఒక పార్టికల్ వీడియో కూడా ఇస్తాను. కాబట్టి ఆ పార్టికల్ వీడియో అయితే ఇక్కడైతే మీరైతే యాడ్ చేసుకోండి. ఈ వీడియోని సెలెక్ట్ చేసుకోండి. ఎఫెక్ట్ వీడియో ఉంటుంది, ఈ వీడియోని సెలెక్ట్ చేసుకొని కింద మనకు త్రీ డాట్స్ మీద క్లిక్ చేసుకొని ఫుల్ స్క్రీన్ చేసుకోండి. ఓకే, ఇదే వీడియోని మనకు కింద బెండింగ్ ఆప్షన్లోకి వెళ్ళి, ఓకే, ఇక్కడ మనకు లైటింగ్లోకి వెళ్ళి స్క్రీన్ చేసుకుంటే దీంతో మనకు ఈ పార్టికల్ వీడియో చాలా సెట్ అవుతుంది. దీంతో మనకు టోటల్ ఎడిటింగ్ అయితే కంప్లీట్ అవుతుంది. కాబట్టి ఇలాగైతే యాడ్ అయితే చేసుకొని పైన సేవ్ ఆప్షన్ అయితే ఉంటుంది. కాబట్టి ఇక్కడ మీరు అయితే క్లిక్ చేసి మీరు అయితే ఒక మంచి క్వాలిటీలో వీడియో అయితే సేవ్ అయితే చేసుకోండి. ఫ్రెండ్స్ మీకు అయితే అర్థమైందని అనుకుంటున్నా. నచ్చితే మాత్రం ఒక లైక్ మాత్రం చేయండి. ఎండ్ వరకు అయితే ఎవరైతే చూసారో వాళ్ళకి థ్యాంక్ యూ సో మచ్, లవ్ యూ ఫ్రెండ్స్. ఓకే, ఇంకో మంచి వీడియోతో మళ్ళీ కలుద్దాం. జై హింద్.